వెల్కమ్ టు శ్రావ్యస్ స్టైల్స్ అండ్ బ్లాగ్స్. ఈరోజు నేనైతే ఎంతో టేస్టీగా ఉండే చికెన్ లివర్ రోస్ట్ చేయబోతున్నాను. మరి ఎలా చేసేస్తారో చూసేద్దామా? ముందుగా ఒక 250 గ్రామ్స్ లివర్‌ని బాగా వాష్ చేసి దాన్ని పక్కన పెట్టుకోవాలి. తర్వాత దాంట్లో హాఫ్ టేబుల్ స్పూన్ సాల్ట్, హాఫ్ టేబుల్ స్పూన్ కారం, హాఫ్ టేబుల్ స్పూన్ పసుపు, హాఫ్ టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 టేబుల్ స్పూన్ పెరుగు, హాఫ్ టేబుల్ స్పూన్ ధనియాల జీలకర్ర పొడి, అలాగే 1 టేబుల్ స్పూన్ ఆయిల్‌ని వేసి వీటన్నిటిని బాగా కలిసేలా మనం బాగా కలుపుకోవాలి. ఇలా కలిపిన తరువాత దీన్ని మనం ఒక 20 నిమిషాల పాటు పక్కన పెట్టుకుంటే సరిపోతుంది. ఇలా 20 నిమిషాలు పక్కన పెట్టుకున్న తర్వాత స్టవ్ మీద ఒక ప్యాన్‌ని పెట్టి దాంట్లో ఒక 3 టేబుల్ స్పూన్ ఆయిల్ వేసి, ఆయిల్ కొంచెం వేడెక్కిన తర్వాత దాంట్లో మనం ఒక 4 పచ్చిమిరపకాయలు, అలాగే కొంచెం కరివేపాకు వేసి వాటి అరోమా మనకి బయటకొచ్చేంత వరకు బాగా ఫ్రై చేసి, ఆ తర్వాత ఒక 2 మీడియం సైజ్ ఆనియన్స్‌ని కట్ చేసి దాంట్లో వేసి మంచి లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఈ విధంగా ఫ్రై చేసుకున్న తర్వాత మనం దీంట్లో అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్ యాడ్ చేసి ఒక 30 సెకండ్స్ ఫ్రై అయిన తర్వాత మనం ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ లివర్‌ని దీంట్లో వేసి కలుపుకోవాలి. ఇలా కలుపుకున్న తర్వాత మనం దీంట్లో 1 టేబుల్ స్పూన్ గరం మసాలా పౌడర్, అలాగే కొంచెం వాటర్‌ని యాడ్ చేసి బాగా కలిపి దానిపైన లిడ్ క్లోజ్ చేసేసి ఒక 10 నిమిషాలు కుక్ చేసుకుంటే సరిపోతుంది. ఎందుకంటే మనం ముందుగా మ్యారినేట్ చేసి ఉంచాం కాబట్టి 10 నిమిషాల్లో మనకి చికెన్ లివర్ రోస్ట్ రెడీ అయిపోతుంది. ఇలా బయటికి ఆయిల్ వచ్చింది అంటే మనకి ఆల్మోస్ట్ ఫ్రై అయిపోయినట్టే. ఇప్పుడు దీని మీద కొంచెం కొత్తిమీర వేసి వేడివేడిగా సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటుంది. అంతే, ఎంతో టేస్టీగా ఉండే చికెన్ లివర్ రోస్ట్ రెడీ అయిపోయింది. థాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ డూ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.